చిట్టి పిచ్చుక గూడు అనేసి ఒక వీడియో చూపించాను కదండి. ఆ వీడియోలో 3 eggs ఉండే, 3 eggsలో ఒక్కటి మాత్రమే పిల్ల అయింది, అదే ఈ చిట్టి పిచ్చుక. సో ఈరోజు దీన్ని కాపాడామండి. మార్నింగ్ నుంచి పాపం కాకులు దాని వెంట పడుతూ ఉన్నాయి. సో భయం వేసేసి ఇంట్లోకి తెచ్చేసి దాచిపెట్టేశాం. దాని మదర్ కూడా ఇంట్లోకి వచ్చేసింది. ఇదే అండి నేను చూపించిన నెక్స్ట్. దీన్ని వడ్రంకి పిట్ట అంటారు, టైలర్స్ బర్డ్ అంటారు కదా, అది అనమాట. ఆ బర్డ్ మా ఇంట్లో జామ చెట్టుకి గూడు పెట్టుకుంది. 3 eggsతో ఉంటుండే, అయితే ఒక్క ఎగ్ మాత్రమే బయటికి వచ్చేసి పిల్ల అయింది. సో ఇలా ఉంది చిట్టి పిచ్చుక, ఎంత క్యూట్ ఉంది. వావ్, ఇదైతే సెల్ఫీ పిచ్ లాగే ఫోన్ ఎక్కడ పెడితే అటే చూస్తుందండి. కిందికి పెడితే కిందికి, పైకి పెడితే పైకి, ఎటు పెడితే అటువైపు. మేము దీన్ని ఫ్రెండ్స్ పార్ట్ నుంచి ఫ్రెండ్స్. మా పాప యాక్చువల్లీ మేము లోపల ఉన్నాము, మా పాప బయటికి వచ్చింది. మా పాప బయటికి వచ్చేసి అమ్మ చిట్టి పిచ్చుక కింద పడిపోయిందమ్మా అని చెప్పింది, లేకపోతే మేము చూసేవాళ్ళం కాదు. అప్పటికే కాకులు దాని వెంట పడుతున్నాయి. పాపం చిట్టి పిచ్చుక ఎగరలేక ఎగురుకుంటూ బయట అటు ఇటు తిరుగుతుంది చెట్లలో. మా పాప చూసి చెప్పింది, ఈరోజు దీని లైఫ్ మా పాప కాపాడిందని చెప్పాలి. మీరు కనుక ఆ వీడియో చూడకుండా ఉంటుంటే కింద లింక్ ఇస్తాను, తప్పకుండా చూడండి. మా పాప దానికి వాటర్ పెడదామమ్మా, ఏదైనా ఫుడ్ పెడదామమ్మా అనేసి చూడండి ఇడ్లీ రవ్వ తీసుకొచ్చి పెట్టింది.